لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އާދެ، އަޅުގަނޑުމެން މިހާރު ހޭދަކުރަމުން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރުކޮށްދެއްވާފައިވާ ވަރަށް މަތިވެރި މާތްވެގެންވާ މައްސަރެއްގެ ދުވަސްތަކާ ރޭތައް. އާދެ، ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަވެރިކަމުން އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތެރި މައްސަރު މިންވަރުކޮށްދެއްވާފައި މިވަނީ އާދެ، ތަޤްވާވެރިވުމުގެ މައްސަރެއް ގޮތުން، އެ އިލާހަށް ތަޤްވާވެރިވެ ބިރުވެތިވުމުގެ މައްސަރެއް ގޮތުން. މި މައްސަރު އަޅުގަނޑުމެންނަށް މިންވަރުކޮށްދެއްވާފައި މިވަނީ، މި މައްސަރުގައި އެތައް ގިނަ ގުނަ ދަރުމަޔާ ޘަވާބެއް މިންވަރުކޮށްދެއްވަވާ. މި މައްސަރުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދިންނެވުމާ ފުއްސެވުން އިންތިހާޔަށް އިތުރުކޮށްދެއްވާފައިވޭ. އާދެ، ސުވާލަކީ، އެހެންކަމަށް ވީހިނދު އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ މި މައްސަރާ ކުރިމަތިލީ، މި މައްސަރުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ލިބުމަށް ގަސްތުކޮށްގެން އެކަމުގެ ދަހިވެތިކަމުގަ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގެ ރޯދަތައް އީމާންތެރިކަމާ އަދި މި މައްސަރުގެ ދަރުމަޔާ ޘަވާބަށް އެދި ހިފައިފި މީހަކު ދަންނާށޭ، އެމީހެއްގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ ހުއްޓޭ. އާދެ، ވިސްނަވާ، ރަމަޟާން މަހުގެ ރޯދަތައް އަޅުގަނޑުމެން ހިފައިފިކަމުގަ ވާނަމަ، ދެ ކަމެއް މި ޙަދީޘްފުޅުގަ ބަޔާންވެފައިވަނީ، އީމާންތެރިކަމާ، ﷲ އަށް އީމާންވާން ޖެހޭ ގޮތުގަ އެ އިލާހު ފުރިހަމައިން އީމާންވެގެން ހުރެ، އަދި ހަމައެއާއެކީގަ މި މައްސަރުގެ ދަރުމަޔާ ޘަވާބަށް އެދިގެން ރޯދަ ހިފައިފި މީހެއްކަމުގަ ވާނަމަ، غفر له ما تقدم من ذنبه، އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާ ހުއްޓޭ. އެހެން އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ މި މައްސަރާ ކުރިމަތިލިއިރު މިގޮތަށް ޢަޒުމްގަ، މި ގަސްތުގަ ކުރިމަތިލީ؟ ތިމަންނަ މި ރޯދަ މަސް ވޭތުކުރާނެ އިރާދަކުރެއްވިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި ބަޔާންކުރި، މި ބަޔާންވެ ދިޔަ ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ޙާޞިލްވާ މީހެއްކަމުގަ ވޭތޯ، ގަދައަޅާ މަސައްކަތްކުރާ މީހެއްކަމުގަ ވެވޭތޯއޭ؟ ނޫނީ އަޅުގަނޑުމެން ތެރޭ މުޖްތަމަޢު ބަލާލައިފިކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް އެތައް ބަޔަކު ފެންނަމުންދަނީ ރޯދަ މަސް އައުމުން އެއީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ވުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނުގަ ޝަރުޢު ކުރައްވާފައި އަޅުކަމެއް ކަމަށް ވުމުން، އަދި މީސްތަކުން ވެސް އާއްމުކޮށް ރޯދަ ހިފާތީ، ދެން ރޯދަ ހިފާލަނީ. މި މައްސަރުގެ ދަރުމަޔާ ޘަވާބު ހޯދުމަށް ގަދައަޅާ މަސައްކަތެއް ނުކުރެވޭ. އަދި ނުވިތާކަށް ޝައިޠާނާ ޒީނަތްތެރިކޮށްފައި މަގުތަކަށް ތަބާވެ، މި މައްސަރުގެ ދަރުމަޔާ ޘަވާބުން އުނިވާފަދަ ގޮތްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ހުންނަނީ. ރޯދަ މަހުގެ ދުވާލުގެ ގަޑީގަ ނިދުމުގަ ހޭދަކުރަނީ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކޮށް، އަޅުކަންތައްތައް ކޮށް، ނަމާދު، ފަރުޟު ނަމާދުތައް ޖަމާޢަތަށް ކޮށް، އެ ނަމާދު ޖަމާޢަތުގަ ކޮށް، އަދި ހަމައެހެންމެ ކީރިތި ޤުރުއާން ކިޔެވުން އިތުރުކޮށް، އަދި އެއާ އެކީގަ މި ރަމަޟާން މަހުގެ ރޭތައް ވެސް މަތިވެރިވެގެންވާ ރޭތަކެއް. ކޮންމެ ރެއެއްގަ އެތައް ބަޔަކު ނަރަކައިން މިންޖުކޮށްދެއްވަވާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމަތީ އެ އަޅުކަން ކުރުމަށް ރޭގަނޑު ތެދުވެއްޖެ މީހާއަށް ހުރިހާ ފާފައެއް ފުއްސެވޭނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވާއިރު ވެސް، ކުޅިވަރާ މަޖަލުގަ ވަގުތުތައް ހޭދަކޮށްލެވެނީ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން ފާއިތުވެ ދިޔަ ތަން ދިޔައީ މައްސަރުގެ ބާކީ މިއޮތީ ކުޑަ ދުވަސްކޮޅެއް. ފުރަތަމަ ދިހައެއް އަދި މެދު ދިހައެއް ވެސް ގޮސް މިހާރު އަޅުގަނޑުމެންނާ މި ކުރިމަތިލަނީ ފަހު ދިހައެއް. އެހެންވީމަ ދެން ވެސް އަޅުގަނޑުމެން އާ ހިތްވަރަކާ އާ ޢަޒުމަކާއެކީގަ ކުރިއަށް މި ދުވަސްތަކާ ބައްދަލުކުރަމާ ހިނގާތޯ، މި މައްސަރުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ބައެއްކަމުގަ ވެވޭތޯ. ބާކީ މި ދުވަސްތަކަކީ ޙަޤީޤަތުގަ އެންމެ މުހިއްމު ދުވަސްތައް. އެއީ ފަހު ދިހައިގެ ދުވަސްތައް. ފަހު ދިހައިގެ ދުވަސްތަކުގެ ތެރޭގަ ރޭން އެބައާދޭ މަތިވެރި މާތްވެގެންވާ ރޭ، ޤަދަރު އުފުލިގެންވާ ރޭ، ކީރިތި ޤުރުއާން އެރޭގަ ބާވާލެއްވުނު ރޭ، ލައިލަތުލް ޤަދްރު. އަދި މި ރޭ ލިބޭތޯ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަމާ، އެހެން ހުރިހާ ރޭތަކަކާވެސް ދުވަސްތަކަކާވެސް މަސައްކަތް ކުރުމާއެކީގައި އެ ރޭ ހޯދުމަށް ޚާއްޞަކޮށް ގަދައަޅާ މަސައްކަތް ކުރަމާ ހިނގާ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މައްސަރުގަ އަޅުގަނޑުމެންނަށް މިންވަރުކޮށްދެއްވާފައިވާ ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ބައެއްކަމުގަ ވެގެން އަޅުގަނޑުމެން ހިނގައިދާނެ. އާދެ، އެކަމަށް ނޭދެނީ ކާކުތޯ؟ ކޮންމެ މުސްލިމަކު ވެސް އެދޭނެ. އެހެންވީމަ، ފާއިތުވެ ދިޔަ ތަނުގަ އަޅުގަނޑުމެންނަށް ފަރުވާ ކުޑަކުރެވިފައިވާ ފަރުވާ ކުޑަކުރުމާ، ޣާފިލްވެފަ، ޣާފިލްކަމުން ދުރުހެލިވެ، އަވަސްވެގަންނަމާތޯ، މި މައްސަރުގައި ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ޙައްޤުވާ ބައެއްކަމުގަ ވެވޭތޯ. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. والسلام عليكم.